무접점 키보드의 뛰어난 타이핑 감각과 편안함을 경험하고 싶다면 에코 블루투스 유무선 겸용 일반형 키보드가 최고의 선택입니다. 보글보글한 타격감과 부드러운 키 사용감이 일품이며 인체공학적 설계로 손목이 편안합니다. 블루투스 연결이 간편하고 빠른 무선 전환이 가능해 사용이 매우 편리합니다. 특히 소음이 적당하고 만족스러운 키감으로 많은 사용자들이 강력 추천하는 제품입니다. 충전 단자 문제만 해결된다면 최고의 무접점 키보드로 손색 없어요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.